ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އާންޓީ އުއްމީދު ކުރަން ތި ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. އަލްޙަމްދުލިއްލާހި، މަރީ އާންޓީގެ ހާލުވެސް ވަރަށް ރަނގަޅު. ހިނގާބަ މިއަދު ހުރިހާ ކުދިން ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔަމެއްނުން ދުޢާއެއް. ހިނގާބަ ހުރިހާ ކުދިން އާންޓީއާއެކު މިއަދުވެސް ދުޢާ ކިޔާލަން. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިންވެސް ދުޢާ ކިޔާލައިފިން ދޯ. ދެން ހިނގާބަ މި ހަފްތާގެ ސޫރަތް ކިޔާލަން. ސޫރަ ކިޔަމުންދާއިރު މި ކުދިން ވާނެ ވަރަށް ބާރަށް، ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. މި ހަފްތާ އަގީދާގެ ބައި މި ކިޔަވާނީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަން. އަހަރެމެން ހައްދަވާ ރިޒުގު ދެއްވި ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ﷲ އޭ. އެކަލާނގެއީ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެއޭ. ދެން އާންޓީ މިކުދިންނަށް ސުވާލުތަކެއް ކޮށްލާނަން. މިކުދިން އަޅެ ބުނެދީބަ، އުޑުން ވާރޭ ވެހެނީ ކީއްވެ؟ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން. ކަނޑުންނާ އެއްގަމުން މަސް ލިބެނީ ކީއްވެ؟ އަޅެ ބުނެދީބަ މިކުދިން. ވަރަށް ފުރިހަމަ. މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން. ގަސްގަހާގެހިން މޭވާއާ ތަރުކާރީ ލިބެނީ ކީއްވެގެންކަން މިކުދިންނަށް އެނގޭތަ؟ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން. ރޭގަނޑު ހަނދު އަދި ދުވާލު އިރު ފެންނަނީ ކީއްވެގެންކަން މިކުދިން އަޅެ ބުނެދީބަ. ވަރަށް ރަނގަޅު. މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން. އިންސާނުންނާ ޖަނަވާރުންނަށް ރިޒުގު ލިބެނީ ކީއްވެ؟ ވަރަށް ރަނގަޅު. މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުން. އަޅުގަނޑު މިއަދު ދަސްކުރާނީ ޠާ، ޡާ އަކުރު ފާހަގަކުރަން. ޠާ، ޡާ އަކުރުން ފެށޭ އެއްޗެހި ބުނަން. މިއަދު ކާމިޔާބު ކުއްޖަކަށް ވާނީ ޠާ، ޡާ އަކުރު ފާހަގަކުރަން އެނގުން. ޠާ، ޡާ އަކުރުން ފެށޭ އެއްޗެހި ބުނަން އެނގުމުން. މިއަދުގެ ކްލާހުގަ އާންޓީ ނަގާދޭ ފިލާވަޅަކީ ޠާ، ޡާ، ޠާ، ޡާ. މި ދެ އަކުރު. މިކުދިން އާންޓީ ޠާ މި އަކުރުން ފެށޭ އެއްޗެހީގެ ފޮޓޯ ދެއްކީމަ، މިކުދިން ވެސް ވާނެ އާންޓީއާއެކު ކިޔާލަން. ހިނގާބަ އަދި އެއްފަހަރު ކިޔާލަން. ޠާ. ޠާ. އަވަހަށް ކިޔާލަބަ ހުރިހާ ކުދިން. ޠާ. ޠާދުން، ޠާއިރާ، ޠާއިރާ. ޠާއިރަތަކީ މަތިންދާ ބޯޓު. ޠާއިރަތުންނަކީ މަތިންދާ ބޯޓު. ޠިފްލު، ޠިފްލު. ޠިފްލުންނަކީ ކުއްޖާ. ޠިފްލުންނަކީ ކުއްޖާ. ޠިފްލުން، ޠިފްލުން. އަދި އެއްފަހަރު އާންޓީ އެއްކޮން ކިޔާލަމާ. ޠިފްލުން. ޠިފްލުންނަކީ ކުއްޖާ. ޠާދުން، ޠަމާޠިމި. ޠާއިން، ޠަމާޠިމި. ޠަމާޠިމަކީ ޓޮމާޓޯ. ޠާއިން، ޠަމާޠިމި. ޠާއިން، ޠަމާޠިމި. ޟާ. ދެން އާންޓީ މިކުދިންނަށް މި ދައްކާލަނީ ޟާ އަކުރުން ފެށޭ އެއްޗިހި. އަދި އެއްފަހަރު ކިޔާބަ އާންޓީއާއެކު. ޟާ. ޟާދުން، ޡަރްފު. ޟާދުން، ޡަރްފު. ޡަރްފުންނަކީ ސިޓީ އުރަ. ޡަރްފުންނަކީ ސިޓީ އުރަ. ޟާދުން، ޡުފްރު. ޟާދުން، ޡުފްރު. ޡުފްރުންނަކީ ނިޔަފަތި. ޡުފްރުންނަކީ ނިޔަފަތި. ޟާދުން، ޡިލް. ޡިލް. ޡިލްއަކީ ހިޔަނި. ޟާދުން، ޡިލް. ޡިލްއަކީ ހިޔަނި. މިހާރު މަރިޔާ އާންޓީ މިއުޅެނީ މިކުދިންނަށް ކުޑަކުޑަ އެކްޓިވިޓީއެއް. މިއަދު ކިޔަވާދޭ ދެ އަކުރު ކިޔާލަދޭން ވެގެން އިނގޭ. ކުދިން ބުނެދީބަ، މިއަދު މިކުދިން ކިޔެވީ ކޮން ދެ އަކުރެއްތަ؟ މިއަދު ދަސްކޮށްލީ ކޮން ދެ އަކުރެއްތަ؟ މާޝާﷲ، ވަރަށް މޮޅު. ޠޯ، ޡޯ. ޠޯ، ޡޯ. އެއްވައްތަރުގެ ބައްޓަމަށް އެޅޭ ދެ އަކުރު. އެކަމަކު ތަފާތަކީ ކޮބާ؟ ޟޯދު އަކުރުގެ މަތީގަ އިންނާނެ ނުކުތާ. އެކަމް ޠޯ އަކުރު މަތީގަ އިންނާނެތަ ނުކުތާ؟ ޠޯ އަކުރުގެ މަތީގަ ނުއިންނާނެ ނުކުތާއެއް ދޯ؟ ޡޯ މަތީގަ އިންނާނީ އެއް ނިކުތާ. ޡޯ މަތީ އިންނާނީ އެއް ނިކުތާ. ވަރަށް ރަނގަޅު. ޠޯ މަތީ ނުކުތާ އިންނާނެތަ؟ ނީންނާނެ ދޯ؟ އެހެންމަ މިހާރު މަރިޔާ އާންޓީ މިހިރީ ވަރަށް ރީތިކޮށް މި ސްލައިޑުގެ ތިރީގަ ހެދުންތަކެއް ކުރަހާލާފަ، އެ ހެދުންތަކުގަ ޢަރަބި އަކުރުތައް ލިޔެލާފަ އިނގޭ. ދެން މަތީގަ އެހެރީ ރޯނު. ރޯނުގަ އެހެރީ ކޮނޑުތައް އަޅުވާލާފަ އިނގޭ. މިހާރު މިކުދިން ބުނާނީ މަރިޔާ އާންޓީ ކައިރީގަ ޠޯ، ޡޯ އަކުރު ލިޔެފަ ހުރި ހެދުމެއް ދައްކާލާނީ އިނގޭ. ފުރަތަމަ މަރިޔާ އާންޓީ ބުނާނަ ފުރަތަމަ އެއް ހެދުމުގަ އިނީ ކޮން އަކުރެއްތޯ ލިޔެފަ. ތަރުތީބުން ދާނަ އާންޓީ ކިޔާދެމުން އިނގޭ. ކުދިން ބުނަންވާނެ މިއަދު ކިޔަވާދިން ދެ އަކުރުގެ ތެރެއިން އަކުރެއްތޯ އިނގޭ. ބުނީމަ އާންޓީ ގެންގޮސް ރޯނުގަ ކޮނޑުގެ ހިއްކަން އަޅުވާލާނެ އިނގޭ. ކޮނޑުގެ ހެދުން އަޅުވާލާނެ އިނގޭ. ކޮބާ ކުދިން ބުނެބަ. ފުރަތަމަ އިނީ ކޮން އަކުރެއް ލިޔެލާފަ އިން ހެދުމެއް؟ ކުދިން ބުނެދީބަ. މިއަދު މިކުދިން ކިޔަވާ އަކުރެއްތަ؟ ވަރަށް ރަނގަޅު. މިއަދު ކިޔަވާ އަކުރުގެ ތެރެއިން ކޮން އަކުރެއްތަ ލިޔެލާފަ އިނީ ފުރަތަމައިން ހެދުމުގަ؟ ވަރަށް ފުރިހަމަ. ފުރިހަމަ އާންޓީ މިބުނީ ކުދިންނަށް އިނގޭތަ؟ ފުރަތަމަ އާންޓީ މިކުދިންނަށް ދައްކާލި ހެދުމުގަ ލިޔެލާފަ އިނީ ކޮން އަކުރެއް؟ ޟޯ ދޯ؟ ވަރަށް ފުރިހަމަ. އެހެންމަ ފުރަތަމައިން އިނީ ޟޯ. އެއީ މިއަދު ކިޔަވާދިން އަކުރުތަކުގެ ތެރެއިން އެއް އަކުރު. ޟޯ ދޯ؟ އެހެންމަ މަރިޔާ އާންޓީ ގެންގޮސް ރޯނުގަ ކޮނޑުގަ ހިއްކަން އަޅުވާލަނީ ހެދުން އިނގޭ. ދެން ދެވަނަ މަރިޔާ އާންޓީ މި ދައްކާލަނީ މިކުދިންނަށް. އިނގޭ؟ ދެވަނައަށް މަރިޔަންޓި ދައްކާލާ ހެދުމުގައި އިނީ ކޮން އަކުރެއްތަ ލިޔެލާފަ އަޅެ ކުދިން ބުނެބަ. ޠޯ. ވަރަށް ރަނގަޅު ދޯ. ފުރަތަމައިން އިން ހެދުމުގައި އިނީ ޟޯ. ދެވަނައިން އިން ހެދުމުގައި އިނީ ކޮން އަކުރެއް؟ ޠޯ ދޯ. ދެވަނައަށް މަރިޔަންޓި މި ދައްކާލި ހެދުމުގައި އިނީ ކޮން އަކުރެއް ލިޔެލާފަ؟ ޠޯ. ވަރަށް ފުރިހަމަ، ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅު. އެހެންމަ މަރިޔަންޓި މި ހެދުން ގެންގޮއްސަ ރޯނުގަ ހިއްކަން އަޅާލާނެ. އިނގޭ؟ މިހާރު ކޮނޑުގަ މި އަޅުވާލި ހެދުން. އިނގޭ؟ ދެން ކުދިން ބުނެދީބަ. ތިންވަނައަށް އާންޓި މި ދައްކާލީ. ވަރަށް ފުރިހަމަ. ހަމަ ދެން ވެސް މި މިއަދު ކިޔަވާދިން އަކުރުގެ ތެރެއިން ކޮން އަކުރެއް؟ މިއަދު ކިޔަވާދިން ދެ އަކުރުގެ ތެރެއިން އެއް އަކުރު. ޠޯ ދޯ؟ ޠޯ. އެހެންމަ ޠޯ އަކުރު ލިޔެލާފަ އިން ހެދުން ގެންގޮސް މަރިޔަންޓި ކޮނޑުގަ މި އަޅުވާލަނީ. ދެން ކުދިން މިފަހަރު ބުނެދީބަ. ތިންވަނައަށް މީނަ ހެދުމުގަ މީނީ ކޮން އަކުރެއްތަ ލިޔެލާފަ؟ މިއަދު ކިޔަވާދިން އަކުރެއްގެ ހެދުމެއްތަ؟ ވަރަށް ރަނގަޅު ދޯ. މިއަދު ކިޔަވާދިން ދެ އަކުރުގެ ތެރެއިން އެއް އަކުރު. ކޮން އަކުރެއް؟ ޠޯ. ޠޯ. ޠޯ މަތީގަ އިންނާނެތަ ނުކުތާ؟ ނީންނާނެ ދޯ. ޟޯގެ މަތީގަ އިންނާނީ ނުކުތާ ދޯ. ޟޯ މަތީގަ އިންނާނީ އެއް ނުކުތާ. އެހެންމަ ޠޯ މަތީގަ އިންނާނެތަ ނުކުތާ؟ ނީންނާނެ. މި ހެދުން ގެންގޮސް މަރިޔަންޓި ކޮނޑުގަ މި އަޅުވާލަނީ ހިއްކަން. އިނގޭ؟ ދެން ކުދިން ބުނެބަ. ދެން ޖެހިގެން މީނަ ހެދުމުގަ މީނީ ކޮން އަކުރެއްތަ ލިޔެލާފަ؟ މިއަދު ކިޔަވާދިން އަކުރުގެ ތެރެއިން އަކުރެއްތަ؟ ރަނގަޅެއް ނޫން ދޯ؟ އެ ހެދުމުގައި އިނީ ކޮން އަކުރެއް ލިޔެލާފަ؟ ޢައިން. ޢައިން އެއީ މިއަދު ކިޔަވާދިން އަކުރެއްތަ؟ މިއަދު ކިޔަވާދޭ އަކުރެއްތަ މިކުދިންނަށް؟ ނޫން ދޯ؟ މިއަދު މިކުދިންނަށް ކިޔަވާދެނީ ޠޯ، ޟޯ. ޠޯ، ޟޯ. އެހެންމަ އެ ހެދުން ގެންގޮސް ކޮނޑުގަ ހިއްކަން އެޅުވީމަ ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ މިއަދު މިކުދިން މި ކިޔަވާ ދެ އަކުރުގެ ހެދުންތައް މަރިޔަންޓި މި ކޮނޑުގަ އަޅުވާލަނީ. ޠޯޔާ، ޟޯޔާ، މި ދެ އަކުރު ލިޔެލާފަ ހުރި ހެދުންތައް ދޯ؟ ދެން ވެސް ޖެހިގެން އިން ހެދުން ގެންގޮސް އަޅުވާލިޔަ ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ ހެދުމުގަ ލިޔެލާފަ އިނީ ވާވް. ވާވް. މިއަދު ކިޔަވާދޭ އަކުރެއްތަ؟ ރަނގަޅެއް ނޫން ދޯ؟ މިއަދު މިކުދިން ކިޔަވަނީ ކޮން ދެ އަކުރެކޭ ބުނީ؟ އަދި އެއްފަހަރު ބުނެބަ. ޠޯ، ޟޯ. ޠޯ، ޟޯ. އެހެންމަ އެ ހެދުން ގެންގޮސް އެޅުވީމަ ރަނގަޅުވާނެތަ؟ ރަނގަޅެއް ނުވާނެ ދޯ؟ ކޮބާ އަނެއްކާސް ކުދިން ބުނެބަ. ވަރަށް ފުރިހަމަ. ވާވު ޖެހިގެން މީނީ ފޯ ލިޔެލާފަ އިން ހެދުމެއް ދޯ؟ ވާވު ޖެހިގެން މީނީ ފޯ އަކުރު ލިޔެލާފަ އިން ހެދުން ދޯ؟ ދެން އެބައިންތަ ހެދުމެއް؟ ދެން ނެތް ދޯ؟ މިއަދު ކިޔަވާ މި ދެ އަކުރުގެ ތެރެއިން ޠޯ، ޟޯ، ޟޯ އަކުރު ލިޔެލާފަ އިން އެންމެ ފަހު ހެދުން ދޯ؟ އެހެންމަ މި ހެދުން މަރިޔަންޓި ގެންގޮސް އަޅުވާލާނަން ކޮނޑުގަ އިނގޭ. ކޮބާ؟ ވަރަށް ފުރިހަމަ ހުރިހާ ކުދިން ވެސް. ވަރަށް ރަނގަޅު، މާޝާﷲ. އެހެންމަ ދެން ހިނގާބަ ކޮނޑުގަ ހިއްކަން އަޅުވާލާފަ ހުރި ހެދުންތައް ކިޔާލަން ދޯ؟ ހެދުންތަކުގަ ލިޔެލާފަ ހުރި އަކުރު ކިޔާލަން ދޯ؟ ފުރަތަމަޔަށް އިނީ ޟޯ. ދެވަނަޔަށް އިނީ ޠޯ. ދެން ވެސް އިނީ ޠޯ. ތިންވަނަޔަށް އިނީ ކޮން އަކުރެކޭ ބުނީ؟ ޠޯ. ވަރަށް ރަނގަޅު. ހަތަރުވަނަޔަށް އިން ހެދުމުގަ އިނީ ޟޯ. ފަސްވަނަޔަށް އިން ހެދުމުގަ އިނީ ޠޯ. ކޮބާ އާންޓީ އުއްމީދު ކުރަން މިކުދިންނަށް ޠޯ، ޟޯ މި ދެ އަކުރު ކިޔާދޭނެ ކަމަށް. އަދި އެއްފަހަރު ކުދިން ބުނެދީބަ. ޠޯޔާ ޟޯގެ ތަފާތު ކުދިން ބުނެދީބަ. ޠޯ މަތީ ނުކުތާއެއް ނީންނާނެ ދޯ؟ ޟޯގެ މަތީގަ އިންނާނީ އެއް ނުކުތާ. ޟޯ މަތީގަ އިންނާނީ އެއް ނުކުތާ. ޠޯ މަތީ އިންނާނެތަ ނުކުތާއެއް؟ ނީންނާނެ ދޯ؟ އެހެންމަ މިއަދު މިކުދިން މި ކިޔެވީ ކޮން ދެ އަކުރެއް؟ ޠޯ، ޟޯ. ޠޯ، ޟޯ. މާޝާﷲ، ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް އިނގޭ. މިއުޅެނީ މިކުދިންނަށް ޠާ، ޡާ މި ދެ އަކުރުގެ އެކްޓިވިޓީއެއް ކުރިއަށް ގެންދަން. ފުރަތަމަ އާންޓީ މިކުދިންނަށް ކިޔާލަދޭނީ ޠާ މި އަކުރުގެ އެކްޓިވިޓީއެއް ކުރިއަށް ގެންދާނެ ގޮތް. ފުރަތަމަ މަރީ އާންޓީ އަނެއް އަކުރުތަކުން ފެށޭ އެއްޗިހި ދައްކާލީމަ މިކުދިން ވާނެ ކޮން ޠޯއަށް ގުޅުވޭނީ ކޮން ފޮޓޯއެއްކަން މިކުދިން ބުނެލަދޭން. މިކުދިން ބުނީމަ މަރީ އާންޓީ ގުޅުވާލަދޭނަން ޠޯ އަކުރުން ފެށެނީ ކޮން އެއްޗިއްސެއްކަން. ކުދިން ބުނެލަދޭއްޗޭ އާންޓީ ގުޅުވަމުން ދާއިރުގަ ޠޯ އަކުރުން ފެށެނީ ކޮން އެއްޗެއްކަން. ބުނީމަ އާންޓީ އެ ޠޯ އަކުރުން ފެށޭ ފޮޓޯޔާ ޠޯ އަކުރު ގުޅުވާލާނަން. މިހާރު މި ދައްކާލަނީ ޠާ. ޠާ މި އަކުރުން ފެށޭ އެއްޗިއްސަށް ގުޅުވާލަން. ޠާ މި އަކުރުން ފެށޭ އެއްޗިހި މިކުދިން ވާނެ މަރީ އާންޓީއަށް ކިޔާލަދޭން. ކިޔާލަދިނީމަ މަރީ އާންޓީ ގުޅުވާލާނަން. ޠާ. ޠޯ އަކުރުން ފެށޭ އެއްޗަކީ ކޮބާތަ؟ އަޅެ މިކުދިން ބުނެދީބަ. ޖަމަލު ފެށޭނެތަ ޠޯ އަކުރުން؟ ރަނގަޅެއް ނޫން ދޯ؟ ޖަމަލު ފެށޭނީ ޖީމުންނެއްނު. ޠާ މި އަކުރުން ފެށެނީ ކޮން އެއްޗެއްތަ؟ ވަރަށް ފުރިހަމަ. ޠާއިން ޠަމާޠިމި. ޠާއިން ޠަމާޠިމި. ޠަމާޠިމަކީ ޓޮމާޓޯ. އަދިވެސް ހިނގާބަ ޠޯ އަކުރުން ފެށޭ އެއްޗަކާ ގުޅުވާލަން. ވަރަށް ރަނގަޅު. ޠާއިން ޠިފްލު. ޠާއިން ޠިފްލު. ޠިފްލުންނަކީ ކުއްޖާ. ޠިފްލުންނަކީ ކުއްޖާ. އަދިވެސް ހިނގާބަ ޠޯ އަކުރުން ފެށޭ އެއްޗިހި ހޯދާލާފަ ގުޅުވާލަން. ޠޯ އަކުރުން ސަމަކް ފެށޭނެތަ؟ ރަނގަޅެއް ނޫން ދޯ؟ ސީނުންނެއްނު ސަމަކް ފެށޭނީ. އިނާބު ފެށޭނެތަ؟ އިނާބު ވެސް ރަނގަޅެއް ނޫން ދޯ؟ އިނާބު ފެށޭނީ ޢައިނުންނެއްނު ދޯ؟ އާ، ވަރަށް ރަނގަޅު. މިއޮއް ބުނެލީ މިކުދިން. ޠާއިން ޠާއިރަތު. ޠާއިން ޠާއިރަތު. ޠާއިރަތަކީ މަތިންދާ ބޯޓް. މިހާރު މިހިރީ ޠޯ އަކުރުން ފެށޭ އެއްޗިހި ޠާޔާ ގުޅުވާލާފަ. ދެން ހިނގާބަ އަދި އެއްފަހަރު ކިޔާލަން. ޠާއިން ޠިފްލު. ޠިފްލުންނަކީ ކުއްޖާ. ޠާއިން ޠަމާޠިމި. ޠަމާޠިމަކީ ޓޮމާޓޯ. ޠާއިން ޠާއިރަތު. ޠާއިން ޠާއިރަތު. ޠާއިރަތަކީ މަތިންދާ ބޯޓު. ދެން އާންޓީ މިއުޅެނީ ޠޯ އަކުރުގެ އެކްޓިވިޓީ މިހާރު މި ނިމުނީ. ދެން ޡާ އެކްޓިވިޓީއެއް ދެން އާންޓީ މިއުޅެނީ މިކުދިންނަށް ކިޔާލަދޭން ވެގެން. މި އެކްޓިވިޓީއަށް އާންޓީ މި ބޭނުން ކުރަނީ އަރަބި އަކުރުތަކެއް ލިޔެލާފަ ހުރި ގަނޑެއް. ދެން އާންޓީ މި ބޭނުން ކުރަނީ ދަތި. މި ދަތި މި ޖެހެނީ މިކުދިން އާންޓީ މިއަދު މި ކިޔާދިން ޡާ މި އަކުރު ހޯދާލާފަ، މި އަކުރުގަ މި ޖެހެނީ މި ދަތި ތަތްކޮށްލަން. ފުރަތަމަ އާންޓީ މި އެކްޓިވިޓީ ކުރިއަށް ގެންދާނީ. ކުރިއަށް ގެންދަމުން ދާއިރު މިކުދިން ވާނެ އަކުރުގެ ނަން ބުނަން. ނަން ބުނީމަ މަރީ އާންޓީ އެ އަކުރުގަ މި ދަތި ތަތްކޮށްލާނެ. ކުދިން ބުނެބަ، މީ ކޮން އަކުރެއްތަ؟ މީ ޟޯ އަކުރުތަ؟ ރަނގަޅެއް ނޫން ދޯ؟ ދެން ހިނގާބަ ޟޯ އަކުރު ހޯދާލަން. މީނީ ޟޯ. އެހެންމަ ޟޯދު އަކުރު މިހާރު މިއޮތީ ފެނިފަ. ފެނުނީމަ ޟޯދު އަކުރުގަ މި ކުރަންޖެހޭ ކަމަކީ ދަތި މި ތަތްކޮށްލަނީ. އަނެއްކާވެސް ޟޯދު އަކުރު ހޯދާލަން. މިފަހަރު މިކުދިން ބުނާނީ ޟޯ މި އަކުރު. އާ، މިއޮތީ ޟޯ އަކުރު ފެނިފަ. މާޝާﷲ، ހާދަ މޮޅޭ. އަވަހަށް ހިނގާ ޟޯ މި އަކުރުގަ ދަތި ތަތްކޮށްލަން. ދެންމެ އާންޓީ ދަތި ތަތްކޮށްލިން ރަނގަޅު އަކުރެއްގަތަ؟ ރަނގަޅެއް ނޫން ދޯ؟ މީ ޟޯ މި އަކުރެއް ނޫން. އެހެންމަ ދަތި އާންޓީ ނަގާލާފަ އަނެއްކާސް ޟޯ އަކުރު ހޯދާލާނީ. ކޮބާ؟ މިއޮތީ ޟޯ އަކުރު ފެނިފަ. ދެން ޟޯ އަކުރުގަ މަތީގަ ދަތި މި ތަތްކޮށްލަނީ. އަދިވެސް އެބައިންތަ ޟޯ އަކުރެއް؟ އާ، އަދި އެބައިން ދޯ އެއް އަކުރު ޟޯ. އެހެންވީމަ ހިނގާބަ ޟޯ އެ އަކުރުގަ ތަތްކޮށްލަން. މިހާރު އާންޓީ މި ތަތްކޮށްލީ ޟޯ މި އަކުރުގަ. މިހާރު މި ޟޯދު އަކުރުތައް ހޯދާލާ ނިމުނީ. އާންޓީ މިހާރު މިހިރީ ދަތި ތަތްކޮށްލާފަ. ދެން ހިނގާބަ ޟޯ މި އަކުރު އާންޓީއާއެކު މިކުދިން ކިޔާލަން. ކޮން އަކުރެއްތަ މީ؟ ޟޯ. ޟޯގެ މަތީގަ އިންނާނެ ނުކުތާއެއް. ދެން މި ޟޯ އަކުރުތަ؟ ރަނގަޅެއް ނޫން. މީނީ ޟޯ. ޟޯގެ މަތީގަ އިންނާނެ ނުކުތާއެއް. އަދި އެއްފަހަރު އާންޓީއާއެކު ކިޔާބަ. ކޮން އަކުރެއް މީ؟ ޟޯ. މިއަދު އާންޓީ މި ކިޔާދިނީ ޟޯ. ޟޯގެ މަތީގަ އެއް ނުކުތާ. މީނީ ކޮން އަކުރެއް؟ ލޯ އަކުރުތަ؟ ލޯ އަކުރެއް ނޫން ދޯ؟ މީނީ އަނެއްކާވެސް ލޯ. ލޯ. ލޯ މަތީ އެއް ނުކުތާ. މީ ލޯތަ؟ މީ ލޯ އަކުރެއް ނޫން ދޯ؟ އަނެއްކާވެސް މި އަތްލެވުނީ ލޯ މި އަކުރުގަ. ލޯ މަތީ އެއް ނުކުތާ. މިއަދުގެ ކްލާސް މި ނިމުނީ. އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ކްލާހުން މި ކިޔަވާދިން ތޯ، ޟޯ މި ދެ އަކުރު، އަކުރުން ފެށޭ އެއްޗިއްސާ އަދި އަކުރުން ފެށޭ އެއްޗިހި ގުޅުވާލަން މިކުދިންނަށް ދަސްވި ކަމަށް އުއްމީދު ކުރަމުން އާންޓީ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލެކްލާސް.